నాకు 2 కోల్డ్ ఫామ్లు ఉన్నాయండి. ఇటుపక్క ఒక ఫాము, ఇటుపక్క ఒక ఫామ్ ఉందండి. ఈ మొత్తం ఇన్ఫ్రాస్ట్రక్చర్ 5 సెంట్లు అండి. ఇందులో దాదాపు అమ్ముకోవడానికి ఎన్ని అయితే తయారైనా అన్నీ వేస్తామండి. ఇందులో పిల్లలు పెద్ద అన్నీ ఈ బ్రీడర్స్ కూడా ఉండేది. ఒక బ్రీడరు ఒక 10 పెట్టలు ఉన్నాయండి. ఆ పక్క ఉండే అన్నీ వేరండి. ఈ వేరు, ఈ సెటప్ వేరండి. ఆ షెడ్డు ఇప్పుడు కోళ్ళు ఉండడానికని తయారు చేసిన షెడ్డు అంతా 4,000 అయిపోద్దండి. ఈ చుట్టూ అంతా కలిపితే ఒక 15,000 నుంచి 20,000 మధ్యలో అయిపోద్దండి. సింపుల్లో ఉంటే మనకి పెట్టుబడి తక్కువగా ఉంటుంది కాబట్టి ఈ సింపుల్ ఏర్పాటు చేసుకోవడం జరిగిందండి. కొత్తగా వేసుకునే వాళ్ళు ఇలా వేసుకుంటే మనం సర్వే అవ్వడానికి ఈజీగా ఉంటుంది. ఈ టేకు చెట్లు వేసి దాదాపు 4-5 సంవత్సరాలు అవుతుందండి. ఇది ఇప్పుడు మనదా ఖాళీగా ఉంది. దీన్ని ఇప్పుడు ఇట్లా కోళ్ళ ఫామ్గా తయారు చేసాం. దీంట్లో ఒక 30 బ్రీడింగ్ పెట్టలు ఉంటాయండి. 4 పుంజులు ఉంటాయి. మిగిలినన్ని పిల్లలు, చిన్నపిల్లలు అన్నీ ఉంటాయండి. లోపల ఇంక్యుబేటర్ కూడా ఉంది. ఆ ఇంక్యుబేటరు పిల్లలు అవన్నీ ఆ సెటప్ అంతా మళ్ళీ చూపిస్తాను మీకు. లోపలికి వెళ్దాం పదండి. నేను ప్రకృతి వ్యవసాయం చేస్తానండి. నాకు 2 ఎకరాల జామ తోట ఉంది. ఒక 70 సెంట్లు మునగ తోట ఉంది. ఇందులో అంతా ప్రకృతి వ్యవసాయం చేస్తా. ఈ ప్రకృతి వ్యవసాయంలో భాగంగా ఇది జీవామృతం అండి. జీవామృతం నేను స్వయంగానే తయారు చేసుకుంటాను. దీనివల్ల పెస్ట్ కంట్రోల్ అవుద్ది. భూమి మొత్తం సారంగా వస్తుందండి. ఇది చాలా ఉపయోగపడుద్ది. ఈ ప్రకృతి వ్యవసాయంలో భాగంగానే దశపర్ణి కషాయం అని వినే ఉంటారు. ఈ దశపర్ణి కషాయం కూడా నేనే తయారు చేసుకుంటాను. దీంట్లో చాలా రకాల ఆకులు, పొగాకు పుట్టు ఇవన్నీ తయారు చేసి ఇదిగో రెడీ అయింది. ఇది పొలాలు కొట్టుకోవడానికి ఇప్పుడు రెడీ అయింది. ఇది అన్ని రకాల చీడపీడలకు ఉపయోగపడుద్ది. దీంట్లో అల్లం, వెల్లుల్లి అన్ని రకాలు వేస్తామండి. ఇది దశపర్ణి కషాయం అంటారు. తర్వాత వేస్ట్ డీకంపోజర్ అండి. ఇది వేస్ట్ డీకంపోజర్. ఇది భూమిని బాగా సారవంతం చేస్తే దీన్ని భూమికి అందిస్తాం. పైన కూడా కొడతాం. ఇది కూడా మనం స్వయంగా తయారు చేసుకుంటాం. ఇది ఇంగువ ద్రావణం అండి. ఈ ఇంగువ ముద్ద లాంటిది తీసుకొచ్చుకొని దాన్ని వేడి నీళ్ళు వేసి కరగబెట్టి, లైట్గా వేడి నీళ్ళు వేసి కరగబెడితే ఈ విధంగా తయారవుద్ది. ఇది అన్ని రకాల పురుగులకి బ్రహ్మాండంగా పనిచేస్తుందండి. ఇది కాకుండా వేప నూనె స్వయంగా తయారు చేసుకున్నామండి. ఈ వేప నూనె కూడా ఈ వేపకాయలు తీసుకొచ్చి వేపకాయల గింజల్ని పట్టేసి ఈ వేప నూనె తయారు చేసుకున్నాం. ఈ వేప నూనె కూడా బ్రహ్మాండంగా పనిచేస్తుంది. ఇది కొనాల్సిన అవసరం లేదండి. మనం రైతులు కొంచెం ఓపిక చేసుకుని ఎండాకాలంలో వచ్చేటువంటి ఈ వేప గింజలను తయారు చేసుకొని ఆ వేప గింజల నుంచి వేప నూనె తయారు చేసుకోవచ్చండి. ఇది 50,000 ppm వస్తుంది మనం తయారు చేసుకుంటే. చాలా పవర్ఫుల్ అండి. ఇది మన కొట్టల్లో దొరికినా కూడా అంత మంచిది దొరకదు. ఇది ఎకరానికి ఎంత అండి? లీటర్ సరిపోద్ది. అన్ని రకాల గుడ్లు పోతాయి, అన్ని రకాల చిన్న పురుగులు అన్నీ పోతాయి. తర్వాత ఇది కొట్టినందువల్ల ఎలాంటి చీడపీడలు దాని మీద ఆశించు, గుడ్లు పెడతానికి ఇష్టపడవు, తినడానికి ఇష్టపడవు. కాబట్టి ప్రతి రైతు ఈరోజు అన్ని ఫెస్టివల్స్తో పాటు ప్రతి 15 రోజులకు ఒకసారి వేప నూనె కొట్టాలి. వేప నూనె కొట్టినట్టయితే నీకు అసలు ముందు పిల్లల ఉత్పత్తి కావడం ఆగిపోద్ది. అక్కడే గుడ్లు మురిగిపోయి పిల్లల ఉత్పత్తి కావడం ఆగిపోద్ది. దానివల్ల పెస్ట్ కంట్రోల్ ఈజీగా అవుతుందండి. మన ఫిష్ అమినో యాసిడ్ అనేది చేపలు, వేస్ట్ చేపలతోటి ప్లస్ బెల్లం, అందులో కొద్దిగా యూరియా, కొద్దిగా బొగ్గును కలుపుకున్నైతే ఫ్రెష్గా ఉంటుందండి. ఎలాంటి వాసన రాదు. పొలాన్ని కొట్టుకోవడం తయారైంది. ఒకసారి కొట్టాం, మళ్ళీ రెండోసారికి రెడీగా ఉంది. దీనివల్ల మెత్తగా పెరుగుతుంది. పొలం మెత్తగా పెరుగుతుంది. యూరియా 1 లీటర్ ఇది కొడితే 1 కట్ట యూరియాతో సమానం అండి. ఇది 1 లీటర్ ఫిష్ అమినో యాసిడ్ కానీ 1 లీటర్ ఎగ్ అమినో యాసిడ్ కానీ కొడితే 1 కట్టతో సమానం. ఇది కొట్టినందువల్ల మంచి గ్రోత్ వస్తుంది. మనం ఎలాంటి ఫెడ్స్ ఇవి వాడకుండా, మందులు వాడకుండా ఇది బాగా పనిచేస్తుందండి. ఇది ఎగ్ అమినో యాసిడ్ అండి. ఇది నిమ్మకాయ రసంతో తయారు చేసింది ఎగ్ అమినో యాసిడ్. ఇది 45 రోజులు ఉండాలండి. ఇది 45 రోజుల తర్వాత ఇది తయారైన కింద లెక్క. ఇందులో గుడ్లు కూడా ఉన్నాయి. నాటు గుడ్లతో తయారు చేశాను. ఇది బ్రహ్మాండమైనటువంటి పెస్ట్ కంట్రోల్ ప్లస్ మంచి బలం, ఎలాంటి ఇబ్బంది లేకుండా రోగనిరోధక శక్తి పెరుగుద్దండి. మనం ఇది ఫ్రూట్ అండి. రకరకాల తీయటి పండ్లతో తయారు చేసినటువంటిది, బెల్లం వాటితో తయారు చేసిన జ్యూస్ అండి. ఇది చూడండి ఎలా ఉందో. ఇది కూడా అండి ఎకరానికి 1 లీటర్ చొప్పున కొడితే మంచి గ్రోత్, మంచి పూలు అలాంటివి ఇది రాకుండా ఉంటాయి. అన్ని రకాల పంటలకు పండించవచ్చండి. నేను జామ తోట వేసే కాదు, నాకు జామ తోటలో బాగా ఉపయోగపడుతుందనే ఉద్దేశంతో నేను సొంతంగా ఇది తయారు చేసుకున్నాను. ఫస్ట్ టైం కొట్టినప్పుడు 200 లీటర్లు కలుపుకోండి. రెండోసారి మూడోసారి కట్టుకున్నప్పుడు మాత్రం తక్కువ, అంటే ఒక ఎకరానికి 2 లీటర్ల దాకా కొట్టుకోవచ్చండి. మోతాదు 2 లీటర్ల మోతాదు మించకుండా కొట్టుకుంటే మంచి ఫలితాలు ఉంటాయండి. ఈ మొత్తం ఆర్గానిక్తో తయారు చేస్తున్నామండి. మా కోళ్ళ దానా, మా ఒడ్లు అన్నీ దీంట్లోనే ఉంటాయండి. దీంట్లో మసూరి ఒడ్లు వేసుకుంటాను నాకు తినడానికి. అయ్యే ఒడ్లు కోళ్ళకి వేసుకుంటాను. తర్వాత మొక్కజొన్నలు పండిస్తాను, సద్దలు పండిస్తా,
తర్వాత రాగులు ఇవన్నీ నేను సొంతంగానే పండిస్తానండి. నేను తింటాను కానీ నా కోళ్ళు తింటాను కానీ నేను నా పొలంలో తయారు చేసుకుంటాను. నేను కొనను, అసలు కొనడానికి ఇష్టపడను. ఈ మెడిసిన్స్ మొత్తం నేను ఈ ఫ్రిడ్జ్లో ఫ్రిడ్జ్లో పెట్టుకుంటానండి. ఇవన్నీ వ్యాక్సిన్స్ అండి. ఈ వ్యాక్సిన్లు అండి. ఈ వ్యాక్సిన్లు వాడతాను. ఈ వ్యాక్సిన్లు ఈ ఫ్రిడ్జ్లోనే ఉంటాయండి. తర్వాత ఎల్లిపాయలు, అల్లం, వెల్లుల్లి, అల్లం ఇవన్నీ దీంట్లోనే పెట్టుకుంటానండి. ఇదిగో జింకో పెట్టు, మనకు కావాల్సిన కోళ్ళకు కావాల్సిన మెడిసిన్స్ కూడా దీంట్లో పెట్టుకుంటామండి. ఇది మనకి ఇదిగో ట్యాక్జమ్ ఏమి కావాలంటే కోళ్ళకి మనకు వచ్చే సమస్తం పెట్టండి. ఇది 300 గుడ్లు కెపాసిటీ పట్టుద్దండి. దీంట్లో గుడ్లు ఆ ట్రైల్లో పెడతామండి. ఒక్కొక్క ట్రేకి 100 గుడ్లు పడతాయండి. 4 ట్రైన్లు ఉంటే 400 వరకు పెట్టుకోవచ్చు మనకు అవకాశం ఉంటే. ఇది ఆ గుడ్లలో మనకి 18 రోజులు ఉంటాయండి. 19వ రోజు తీసి కింద ఆ బాక్సుల్లో పెడతామండి. బాక్స్ కింద పెడతాం. ఆ కిందనే హ్యాచింగ్ అవుతాయండి. ఒక రోజల్లా అయిన తర్వాత హ్యాచింగ్ అయిన తర్వాత ఒక రోజు నుంచి బయట తీస్తున్నప్పుడు బాగా పిల్లలు హుషారుగా ఉంటాయి. ఇది సుమారుగా ఈ బల్బులకైతే వీటికైతే మొత్తానికి నెలకు 2000 దాకా మాకు బిల్లు వస్తుంది. 1000 నుంచి 2000 మధ్యలో వస్తుంది. అది మనకి చలికాలం అయితే కాస్త ఎక్కువ వస్తుంది, ఎండాకాలం అయితే తగ్గిపోద్ది. అది ఇబ్బంది లేదు దీనివల్ల. దీనికి ఎండాకాలం కాస్త వేడిగా ఎక్కువగా ఉందనుకోండి, మనకి కూలర్ ఒకటి పెట్టుకున్నామండి. ఇక్కడే ఫ్యాను, కూలరు అన్నీ ఉన్నాయి. వచ్చినటువంటి ఆ గుడ్లు పిల్లల్ని ఇదిగో ఫస్ట్ డే తీసుకొచ్చి దీంట్లో వేస్తామండి. దీనికి ఒక బల్బు ఏర్పాటు చేస్తాం. ఆ బల్బు హీట్కి పనికి వస్తాయండి. పక్కన బెల్లం నీళ్ళు, అల్లం వెల్లుల్లి రసం నీళ్లు పెడతాం. వాటికి నూకలు వేస్తామండి. వారం రోజుల వరకు ఇటుగా నూకలు వేస్తాం. కంటిన్యూగా ప్రొవైడ్ చేస్తాం. వారం తర్వాత దీనికి రసోటా వ్యాక్సిన్ చేసి అవతలకు మారుస్తామండి. ఈ బాక్సులోకి మారుస్తామండి. ఈ బాక్సులో మార్చిన తర్వాత 15 రోజులు ఇంకొక వారం దీంట్లో ఇస్తాం. ఈ 15 రోజులు కూడా దీనికి లైటింగ్ అలానే ఉంటుంది. ఈ 15 రోజుల పిల్లలండి, 2 వారాల పిల్లలు, అది వారం వయసు ఉన్న పిల్లలండి. ఇప్పుడు ఈ జాతి పిల్లలకి మీకు జాతి పిల్ల అని మనం గుర్తుపెట్టుకోవాలి అంటే చిన్నపిల్లలప్పుడే వాటిని గుర్తుపెట్టడానికి అవకాశం ఉంటుందండి. ఇందులో ఈ పిల్ల ఉంది చూడండి మీరు ఒకసారి. ఈ పిల్ల చూడండి మీరు. ఈ పిల్ల రెక్కలు చూడండి ఇప్పుడు ఎంత ఉందో. ఎంత పెద్ద రెక్కలు ఉన్నాయి చూడండి. దీని వెనకమాల తోక అయితే లేదు కానీ ఈ రెక్కలు ఇట్లా పెట్టి వదిలేస్తుంటే దానికి తోక కన్నా పొడుగు వస్తాయి. దాని పందెం కోడి యొక్క జాతి లక్షణంలో ప్రధానమైన లక్షణం అండి. ఎందుకంటే ఈక బాగా ఉంటేనే అది బాగా గాలిలోకి ఎగరగలదు, బాగా తన్నగలదు. అలానే ఏళ్ళు కానీ కాళ్ళు కానీ బలిష్టంగా ఉంటాయి. ఇట్లా ఉంటుందండి జాతి పిల్ల లక్షణం అండి. మనం గుర్తుపెట్టుకోవాలంటే జాతి పిల్ల అంటే అట్లా మనం గుర్తుపెట్టుకోవాలండి. మీరు చూడండి, ఈ చిన్నపిల్ల 15 రోజుల పిల్లకి రెక్క ఎంత పొడుగుంది. ఈ రెక్కేనండి దీనికి ప్రధానం. ముక్కు కానీ తల కానీ అన్నీ ఒకసారి దాని లక్షణాలు ఏరే ఉంటాయండి. మామూలు పిల్లలకి జాతి పిల్లలకి తేడా ఉంటుందండి. ఈ 15 రోజులు అయిపోయింది. ఇక్కడ గంబోరా వ్యాక్సిన్ అంటే 15 రోజులు అయిపోగానే గంబోరా వ్యాక్సిన్ వేస్తామండి. గంబోరా వ్యాక్సిన్ తర్వాత వీటికి 15 రోజుల తర్వాత ఇంకా మనకేం అవసరం లేదు. పెద్ద వాటికి ఇంకా మనకు వేడేం అవసరం లేదు. ఇట్లా మనం పెట్టుకున్న 15 రోజులు. ఇది 3వ వారం పిల్లలండి. ఈ 3వ వారం అండి. ఈ 3వ వారం అలానే ఉంటాయి. 4వ వారం వచ్చేటప్పటికి ఇప్పుడు ఈ 4వ వారం పిల్లలండి, 4 రోజుల పిల్లలు. ఈ పిల్లలకి 28వ రోజు లసోటా, 30వ రోజు గంబోరా వేస్తామండి. ఈ గంబోరా వేసిన తర్వాత ఇటు తీసి మళ్ళీ బయటకు పంపిస్తామండి. అదిగో చూపిస్తాను ఎక్కడ వేసేది. ఈ 2 పిల్లలు 2 అంతేనండి. ఈ తూర్పు జాతి ఇడిగాళ్ళ పట్లకు వచ్చినటువంటి పిల్లలండి. తూర్పు జాతి పుంజు ఇడిగాళ్ళ పట్లకి క్రాసింగ్లు తీసామండి. బాగా ఫైటర్స్ అవుతాయన్న ఉద్దేశంతో వాటిని క్రాస్ చేసి ప్రత్యేకమైన బ్రిడ్జ్ తయారు చేస్తున్నాం. ఈ పాతలకి ఇప్పుడు ఈ జాలీలు ఇవన్నీ మనం సింపుల్గా ఉండడానికి తయారు చేసుకున్నాం. ఆ పిల్లలు ఉంచుకోవడానికి కూడా బాక్సులు తయారు చేసి ఉంటే పాత నూనె తీసుకొచ్చుకొని ఆ పాత నూనె వెల్డింగ్ పెట్టేసి చుట్టూ వాటికి మామూలుగా ఈ మనం మెస్ వీటికి అల్మార్లకు వాటికి మెస్ కొట్టే ఆ మెస్ తీసుకొచ్చి ఆ మెస్ చుట్టేసామండి. సింపుల్ ఖర్చు తక్కువ ఉండడానికి అదే తయారు చేసాం. అట్లే తయారైందండి అవన్నీ. ఈ పిల్లలండి అక్కడ నెల దాటిన తర్వాత పిల్లలు దీంట్లో వేస్తానండి. ఇందులో వేసిన తర్వాత ఇక్కడికి వచ్చిన తర్వాత ఏ సైజు కావాలంటే ఆ సైజు జనం తీసుకుపోతారు కాబట్టి వాళ్ళకి నచ్చిన పిల్లలు ఏరుకొని పోతారండి. అప్పటి వరకు ఇక్కడ ఉంటాయి, దీంట్లో ఉంటాయండి. ఈ మొత్తం ఏమైనా సింపుల్లో ఆ బొంగులు బాతుకున్నామండి. ఈ రేకులు సింపుల్గా వేసుకున్నాం, చుట్టూ ఊర కట్టుకున్నాం. ఎక్కడా అనవసరమైన ఖర్చు ₹1 కూడా పెట్టకుండా సింపుల్లో తయారు చేసుకున్నామండి. ఇప్పుడు ఈ 2 గదులు ఉన్నాయి. ఈ 2 గదులకి అటుపక్క రేకులు వేసామండి, ఇటుపక్క రేకులు లేకుండా ఈ కోల్డ్ కోసమని సింపుల్గా పైన ఈ ఎన్ని కడ్డీలు ఇవన్నీ వేసేసి ఈ జాలీ తయారు చేసుకున్నాం. ఈ జాలీ తయారు చేసుకొని ఇందులో ఈ బ్రీడింగ్ సెటప్ ఇది. ఈ బ్రీడింగ్లో ఇది ఇడిగాళ్ళ పుంజండి.
ఒక 5 పెట్టలు ఇడిగాళ్ళ పుంజు, ఓన్లీ ఇడిగాళ్ళకి తయారు ఇడిగాళ్ళకి పొట్లాడే పుంజు అండి ఇది. మనం బ్రీడింగ్ సెటప్లో మనం జాతి కోళ్ళు కాబట్టి జాతి కోళ్ళు రకరకాలు ఇష్టపడతారు కదా. ఒకళ్ళు విడిగాళ్ళ వాళ్ళు ఇష్టపడతారండి, ఇంకొకళ్ళు మనకి తూర్పు కోళ్ళు కావాలంటారు, ఇంకొకళ్ళు మన మామూలు కోళ్ళు కావాలంటారు. రేట్లు కూడా విడిగా ఉండాలనే ఉద్దేశంతో అదొక బ్రీడింగ్ విడిగాళ్ళ సెటప్ అండి. ఇదేమో తూర్పు కోళ్ళ సెటప్ అండి. బయట ఉన్నాయన్నీ మళ్ళీ ఒక రకమైనటువంటి జాతి కోళ్ళ సెటప్ అండి. ఇవన్నీ రకరకాల సెటప్లు చేసాం. అంటే ఎవరికి ఏ పిల్ల కావాలో ఏది కావాలో ఇవ్వాలంటే వాళ్ళు దాని ప్రకారం చేసాం. ఈ ఫిల్టర్ మేము హైదరాబాద్ నుంచి తెప్పించాం, అప్పుడు 4 ఏళ్ల క్రితం తెప్పించాం. అయ్యే ఉపయోగపెట్టుకుంటున్నాం. తర్వాత ఇది గాబులు అండి. ఈ గాబులు అనేవి పెద్ద ఖర్చులు పెట్టి మరి పల్లెటూరులో మనం చేయించుకోవాలంటే ఖర్చుతో కూడిన వ్యవహారం. మనం మామూలుగా చేయించుకుంటే 1500, 1300 అట్లా అంటున్నారు. ఇది సింపుల్ అండి, 1/1 ఇది మనమే తయారు చేసుకోవచ్చు. ఈ ప్రంత పక్క వాటర్ ట్యూబ్ 1/2 ఇంచ్ వాటర్ ట్యూబ్ మనం కొట్టలో దొరుకుద్ది, తీసుకొచ్చుకొని కింద కట్టుకుంటే సరిపోద్ది. ఆ తర్వాత ఇది చుట్టూ మనం చేసుకొని మనం తయారు చేసుకున్నాం. ఈ బయట ఉన్న పిల్లలు మొత్తం 10,000, 5,000 పైన 10,000 లోపు ఉంటాయండి. ఇవన్నీ పెట్టలు వచ్చేసరికి 1,500 నుంచి 3,000, 4,000 దాకా ఉంటాయండి. ఆ లోపల పెట్టలు వచ్చేసి ఈ 20,000, 50,000 అండి. అయ్యొక సెటప్ అండి, అవి చాలా కాస్ట్లీ. అవతల పక్క విడిగాడ ఉండే అయ్యొక సెటప్, అయ్యొక ఖాళీ. ఈ షెడ్ కూడా సింపుల్గా తయారు చేసుకున్నాం. 2 గదులు మాత్రమే, స్లాబ్ అండి. ఇటుపక్క కూడా ఏం లేదండి, ఊరకు అట్ట గోడ పెట్టేసి వేసేసి దాని మీద శిల్ప పట్టేసాం. అటుపక్క రేకులు వేసాం. దీన్ని కూడా మధ్యలో 2 రేకులు వేసామండి. ఆ పక్క ఈ పక్క శిల్ప రేకులతోటి బార్కు తయారు చేసుకున్నాం. ఇది వేసి కూడా 2-3 ఏళ్ళు అయిందండి, ఏమీ కాదు. 4-5 ఏళ్ళ వరకు షెడ్కి ఎలాంటి ఇబ్బంది ఉండదు. ఇది సింపుల్ ఖర్చు అండి. ఎంత అవుతుందండి? అంతా కలిపినా కూడా 5,000, 4,000, 5,000 అవుద్ది. మనం సొంతంగా తయారు చేసుకునేది 4,000, 5,000 అయిపోద్దండి. ఇది పెద్ద ఖర్చు ఏం కాదు. దీన్ని ఖర్చు పెట్టాలంటే చాలా అవుతుంది, లక్షలు ఖర్చు పెట్టచ్చు. ఇన్ఫ్రాస్ట్రక్చర్ చేయాలంటే ఏముందండి, రేకులు, షెడ్డు, దానికి వ్యవహారం, దానికి వాళ్ళు ఒక లెక్క చెబుతారండి. ఒక్కొక్క అడుగుకి 110 రూపాయలు అవుద్దంట. 110 నుంచి 250 రూపాయలు అవుద్దంట. మనం స్లాబ్ వేసినంత రేట్ అవుద్దండి షెడ్ తయారు చేసుకుంటే. అంత పెట్టి మన పల్లెటూరులో మనం తయారు చేసి మనం అంత సంపాదించలేం కదా. మనం ఏదో మన బతుకు మనం తయారు చేసాం. మనం క్వాలిటీ చూపించాలి. ఆ షెడ్లో ఏముంటుంది, కోళ్ళ క్వాలిటీ కనపడి పందెం బాగా తన్ని అయితే వాళ్ళే వస్తారు. కోళ్ళకు కావాల్సిన వాతావరణం కోసం చుట్టూ ఈ చెట్లు వేసామండి. ఆ చెట్లు ఎప్పుడు పూలు పూస్తాయండి. వాటిని ఏమంటారంటే ఈ కాగితాల పూలు చెట్లు అంటారండి. ఆ కాగితాల పూలు రాలింది అనుకోండి, పూలు మా కోటి తినేస్తుంది. ఆ మునగ చెట్టు ఆకు రాలింది అనుకో తినేస్తుంది. జామ చెట్టు రాలింది అనుకో తినేస్తాయి. అక్కడ ఏదైనా పూత రాలింది అనుకో తినేస్తాయి. ఈ ఆకులు, అలములు బయట పడ్డ ఎండు ఆకులు కూడా బతకనివ్వండి. మా అవి తింటూ ఉంటాయి, మేత తింటూ ఉంటాయి. ఫ్రీ రేంజ్లో హాయిగా ప్రశాంతంగా ఉంటాయి. మంచి వాతావరణం, చిన్నపాటి వాన జల్లు వచ్చిన కూడా చెట్ల కింద ఉంటాయి. పెద్ద వాన వస్తే లోపలికి వెళ్ళిపోతాయండి. ఆ లోపల వేయబడుకోండి. మనం వీటికి మన ప్రత్యేకంగా కమ్మేయటం కానీ అట్లా ఏమి ఉండదు. మనం మేత నీళ్లు చూసుకోవటం అండి. దీంతోపాటు మనకు వ్యవసాయం ఉంది కాబట్టి వీటికి పార్ట్ టైం రోజు 1 గంట 2 గంటలు కేటాయిస్తామండి. దీనికి పెద్ద టైం కేటాయించేది ఏమి ఉండదు. కాకపోతే జాగ్రత్తగా చూసుకుంటూ ఉంటాం. వచ్చినప్పుడు ఏం జరుగుతున్నాయా, ఏంది, ఎలా ఉంది అనేది. దీని మూలాన మనకి రైతు అనేవాడికి ఒక రెండోదిగా ఇవాళ రైతు పరిస్థితి మరీ దారుణంగా ఉందండి. అసలు ఏమీ పంటలకి కొనేవాడు లేడు, కూలీవాళ్ళని పట్టుకునే పరిస్థితి లేదు. అలాంటి పరిస్థితుల్లో ఎలాంటి ఏంటంటే తింటమే ఆగట్లేదు కాబట్టి కోళ్ళు కొనేవాళ్ళు బాగానే ఉన్నారండి. నువ్వు 500 అయినా కొంటున్నారు, 400 అయినా కొంటున్నారు కావాల్సిన వాళ్ళు. వాళ్ళ అవసరాలకు మనం పెంచుకుంటే మనం కూడా బతకడానికి అవకాశం ఉంటుంది. అంతేగాని ఇందులో ఏదో సంపాదిద్దామని కాదు. కానీ అయినా సంవత్సరం మొత్తం మీద ఒక 50,000 నుంచి ₹1,00,000 మధ్యలో మిగులుతాయండి. ఇదండి నా ఫామ్ సెటప్. కొత్తగా వచ్చేవారికి నేను చెప్పే సలహా ఏంటంటే, ఎవరైనా ఫామ్ పెట్టదలుచుకున్న వాడికి అనుభవం కావాలి. అనుభవం కావాలంటే ఊరికే రాదండి. మనం చదువుకుంటే పుస్తకాల్లో వచ్చేది కాదండి. లైవ్ అనుభవం అనేది ఏరు కోళ్ళు మనం పెంచుకునేది. ఎవరైనా పెంచుకోదలుచుకున్న వాళ్ళు తక్కువ ఖర్చుతో పెట్టుబడి పెట్టుకొని కోళ్ళ మీద ఎక్కువ కనుక మనం మంచి కోళ్ళు, మంచి జాతి కోళ్ళు కనుక పెంచుకున్నట్టయితే మనకు మంచి లాభం వస్తుంది. చెట్లు ఆరంభాలకి వాటికి ఏదో చేయాలనే ఉద్దేశంతో మీరు డెకరేషన్ చేసినందువల్ల ఉపయోగం లేదు. మనం ఇచ్చే వస్తువు నాణ్యత ఉంటే ఎక్కడి నుంచి అయినా వస్తారండి. ఇప్పుడు నాకైతే విశాఖపట్నం నుంచి పిల్లలు గుడ్లు తీసుకెళ్తారు. చాలా దూరం నుంచి వచ్చి తీసుకెళ్తారండి. లోకల్ కన్నా సేల్స్ కన్నా నాకు బయట సేల్స్ ఎక్కువ ఉంటాయి. ఎవరైనా ఫాము ఈ రంగంలోకి రాదలుచుకుంటే మీరు తక్కువ ఖర్చుతో మంచి కోళ్ళు, మంచి జాతి కోళ్ళు బాగా పెంచుకోగలిగితే తక్కువైనా పర్లేదు. జాతి శుభ్రత పాటించినట్టయితే బ్రహ్మాండంగా రంగంలోకి రావచ్చండి. ఎక్కువ కోళ్ళు తెచ్చుకొని వాటిని పోషించలేక రకరకాల డిసీజ్తో మనం నష్టపోవడం కన్నా సింపుల్లో మనకు అనుభవం పెంచుకుంటూ సింపుల్లో మనం పోతూ ఉంటే మనకు మంచి శక్తిని బట్టి, మీ యొక్క ఇన్ఫ్రాస్ట్రక్చర్ని బట్టి, మీకున్న పరిస్థితులను బట్టి, మీకున్న వాతావరణాన్ని బట్టి మీరు ఈ షెడ్లు ఇవన్నీ ఏర్పాటు చేసుకోండి. మీరు అట్లా చూసుకొని పెంచుకోండి. మంచి లాభాల వాటిలో ప్రయాణిస్తారని, మంచి
మార్గాన్ని ఎన్నుకుంటానని ఆశిస్తూ సెలవు తీసుకుంటాను.